ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމްތައް އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބައިވެރިންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން، މިރޭވެސް މި ބައްދަލުކޮށްލީ އަލީ ޢަބްދުﷲ. އަދި މިރޭގެ ޕްރޮގްރާމް ވެސް މަޢުލޫމާތު ދެއްވުމަށްޓަކާ ވަޑައި މި ތިއްބެވީ އަލްއުސްތާޛް މޫސާ ނިޒާރު މޫސާ އަންވަރު، އައްޝައިޚް އިބްރާހިމް އަޙްމަދު، އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް އަދި އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. ރޭގެ ޕްރޮގްރާމް ނިމުނުއިރު އަޅުގަނޑުމެންނަށް އޮތީ ޔޫސުފް ޢަލައިހިއްސަލާމު ވާހަކައިގެ ވަރަށް ބޮޑު ބައި ކުރިއަށް ގެންދެވިފަ. އާދެ، އެ ނިމުނު ހިސާބުން ފެށިގެން މިރޭވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނީ. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންދިއުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. މިރޭވެސް އަޅުގަނޑު ޕްރޮގްރާމް ފެށުމަށް ދަންނަވާލާނީ އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް. އާދެ، އަޅުގަނޑުމެން މިހާރު މި ވާހަކައިގަ އަޅުގަނޑުމެން މި އައިއްސަ މި ތިބީ ވަރަށް އެހެން ކަހަލަ ހިސާބަކަށް. އަޅުގަނޑުމެން ޤުރުއާނުގެ ނައްސަށް ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ، ޔޫސުފް ޢަލައިހިއްސަލާމަށް ޒުލޭޚާ ފިޔަވާ އެހެން މީހުންގެ ހިތްތަކުގަވެސް އެކަލޭގެފާނަށްޓަކާ ލޯބި ޖެހިފައިވާ ކަން އަޅުގަނޑުމެންނަށް ދޭހަވެގެން އެބަދޭ. ޖަމާގެ ސީޣާތައް އައިއްސަ ހުރުމުން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މީގަ އެހެން ކަހަލަ ކަންތައްތަކެއް ވެސް އަދި އެބަ އުޅޭކަން، އެހެން ބަޔަކު މީގަ ބައިވެރިވާކަން. އާދެ، ޢިލްމުވެރިން ލިޔުއްވާފަ ވަނީ، އަތް ކޮށާލި މީހުން. އެމީހުންގެ ހިތުގަ ޔޫސުފްގެފާނުގެ ލޯބި ޖެހިފައޭ އޮތީ. އެ ހުރިހާ އެންމެން ވެސް ބޭނުންވޭ ޔޫސުފްގެފާނުގެ ލޯތްބަށް ނުވަތަ ޔޫސުފްގެފާނުގެ ފަރާތުން ނުބައި ފާޙިޝް ކަމަކަށް. އެހެންވީމަ އެ ހުރިހާ އެންމެން އެދޭތީ ޔޫސުފް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދަންނަވަނީ، قال رب السجن أحب إلي مما يدعونني إليه. ތިމަން ކަލޭފާނަށް އެބައިމީހުން އެގޮވާ ކަންތައްތަކަށް ވުރެ މި ޖަލުގަ އުޅުން ވެސް މާ މޮޅު އިތުރުވެގެންވޭ. ދެން މިހިސާބަށް އާއިރު އަޅުގަނޑުމެން މި ވިސްނާލަނީ ކިހިނެއްހޭ ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ދިޔައީ؟ ޝައްކެއް ވެސް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ. އެކަލާނގެއީ ކޮންމެ ކަމެއް ވެސް ކުންގެ ލަފުޒުން ކުރައްވާ ރަސްކަލާނގެ. އެކަލާނގެ ކަމަކަށް އިރާދަ ކުރައްވާފި ނަމަ، އެކަމަކަށް ވާށޭ އެންގުމުން އެކަމެއް ވެދޭ. މީގެ އިތުރަށް އަޅުގަނޑުމެން މި ދުނިޔޭގެ ނަޒަރުގަވެސް ޔޫސުފް ޢަލައިހިއްސަލާމަކީ ކުށްވެރިއެއް ކަމަށް ހަދަން އެބައިމީހުން މަސައްކަތް ކުރަމުން ދިޔަ. އެހެންނަމަވެސް، ޢަޒީޒު މިޞްރު، ޒުލޭޚާގެ ފިރިމީހާ އެއްބަސްވެފަ އޮތީ ޔޫސުފްގެފާނު ކުށެއް ނެތްކަމަށް. އެހެންވީމަ، ޔޫސުފްގެފާނު ދެން ކުށްވެރިޔަކަށް ހަދާފަ ޖަލަށް ލާނީ ކިހިނެއް ހެއްޔޭ؟ މި މައްސަލާގަ އަސްލު ވާހަކަ ދައްކަމުން ދަންނަބޭކަލުން މި ލިޔުއްވަނީ، ޔޫސުފް ޢަލައިހިއްސަލާމް މިދެންނެވުނީ ޒުލޭޚާގެ ފިރިމީހާ ޢަޒީޒު މިޞްރަކީ ކުއްޖަކު ނުލިބޭ ބޭފުޅެކޭ. އެހެން ނޫނީ އެކަލޭގެފާނަކީ މި އަންހެނުންގެ ކައިރިއަށް ދިޔުމަށް ނުކުޅެދިގެންވާ ބޭފުޅެކޭ. އެ ކުއްޖަކު ނުލިބޭ ކަމަށް އިޝާރާތް ކުރައްވާފަ އެ ޤުރުއާނުގަ އެބަ އޮތޭ، عسى أن ينفعنا، އެކަލަ ބައްލަވާގެން ވަގުތު، ޒުލޭޚާއަށް ދަންނަވަނީ، عسى أن ينفعنا أو نتخذه ولدا. ތިމަން މީހުންނަށް ފައިދާ ކުރާ ކުއްޖެއްގެ ގޮތުގަ މި ކުއްޖާ ވެދާނެ، ނޫނީ ތިމަން ދަރިއެއްގެ ގޮތުގަ މީނަ މި ކުއްޖާ ބަލާ ބޮޑު ކުރާނީ. އެހެން އަޅުގަނޑުމެންނަށް އެބަ ހަގީގަތުގަ އެބަ އެނގޭ، އެކަލޭގެފާނަކީ ކުއްޖެއް ނުވަތަ ބޭފުޅަކު ލިބިވަޑައި ނުގަންނަވާ ބޭފުޅެއްކަން. ދެން އެހެންވީމަ މިވާގޮތަކީ، ކޮންމެވެސް ޒާތަކަށް އެކަލޭގެފާނު މި ހުންނަނީ އަނބި ދަށުވެފައޭ. އަޅުގަނޑުމެން މި ކިޔާ ބަހިން އެއީ އޭނަ މަޖުބޫރު، އެކަލޭގެފާނު މަޖުބޫރު ވެވަޑައިގަންނަވާ އަނބިމީހާ ރުހޭ ގޮތަށް ކަންތައް ކުރަން. ދެން އެހެންވީމަ، އެގޮތުގެ މަތީން ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ފޮނުވުމަށް ޒުލޭޚާ ބޭނުން ވަނީ. އެއީ، ޒުލޭޚާ އެއްބަސް ނުވޭ އޭނަގެ ޖަރީމާއެއް، އޭނަގެ ކުށެއް ކަމަކަށް. އެއީ ދެން ދުނިޔޭގެ އާދަ، ކުށެއް ކޮށްފަ ކޮންމެ މީހަކު ވެސް އެ ކިތަންމެ ބޮޑަށް އެކަން ފާޅުވެގެން ދިޔަ ކަމުގަ ވެސް އެކަން އިއުތިރާފު ނުވާ ބަޔަކު ހަމަ އުޅެދާނެ. އެގޮތުގެ މަތިން ޒުލޭޚާ ވެސް އެއީ އިންކާރު ކުރަނީ. އެހެންވީމަ، އެކަލޭގެފާނުގެ ކުށެއްކަމަށް ދެކި، މި ޔޫސުފްގެފާނުގެ ކުށެއްކަމަށް ދެކި، ޒުލޭޚާ މި އެދެނީ މި ޒުލޭޚާގެ ފިރިމީހާގެ ކިބައިން، ޢަޒީޒު މިޞްރުގެ ކިބައިން ޔޫސުފްގެފާނު ޖަލަށް ފޮނުވާލުމުން. ކޮންމެގޮތަސް މި ގޮތުގެ މަތިން ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް މި ފޮނުވާލެވުނީ. އެއާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔޫސުފްގެފާނަށް ކުރެއްވި ދުޢާ ވެސް އިޖާބަ ކުރެވުނީ. އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި ހަގީގަތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ގޮތުގަ ޔޫސުފްގެފާނު އެކަލޭފާނުގެ ޙަޔާތްޕުޅުގަ ތިން ފަހަރެއްގެ މަތިން އެބަހުރި އެބަ ކަތި ފިޔަވަޅު އަޅުއްވާފަ. މިދެންނެވި އެއްޗެއްގެ މާނަޔަކީ، އެކަލޭފާނު ފުރަތަމަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިބައިން ބާޣީ ހޯދުން ބަދަލުގަ ވިދާޅުވަނީ، ތިމަންނަ ޖަލުގެ ތޭރިތައް ވެސް މާ ރަނގަޅޭ. އެކަމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިބަޔަކުން ނޫނޭ އެކަލޭފާނު މަދަދަށް އެދިވަޑައިގަތީ. މީ އިބްނު ޢައްބާސް ވިދާޅުވެފަ އޮންނަ ބަސްފުޅުތަކެއް. ދެން އެކަލޭފާނު މި އަނެއް ޖަލުން ސަލާމަތްވުމަށްޓަކާ އެކަލޭފާނު މި ރަސްގެފާނަށް ރާފޮދު އަރުވާ މީހާ، ރަސްގެފާނަށް މި ކައްކާ މީހާ ދެމީހުންނަށް މި އެ ހުވަފެނުގެ ވާހަކަ ކިޔާދިނުމަށްފަހު މި މީހުން ބުނަނީ ނުވަތަ އެކަލޭފާނު ވިދާޅުވަނީ، ކަލޭމެން ގޮއްސަ ކަލޭމެންގެ ރަސްގެފާނު އަރިހުގަ ތިމަންނަގެ ވާހަކަ ދަންނަވާށޭ. އެގޮތަށް އެކަލޭފާނު ހަނދުމަފުޅެއް ނެތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީއާ ނުވަތަ އެކަލާނގެ އެހީތެރިކަމަށް އެދިވަޑައިގަންނަވާކަށް. ދެން އަނެއް ކަމަކީ އެކަލޭފާނު މި އިޚްވަތުންނަށް إنكم لسارقون މިފަދައިން ވިދާޅުވި ވަގުތެއް. އެހިނދުގަ އެމީހުން އެކަލޭފާނަށް ދެންނެވިއޭ، އޭނަ ވައްކަން ކޮށްފިއޭ، އަދި އޭނައަށްވުރެ ކުރިން އޭނަގެ އަޚަކުވެސް ވަނީ ވައްކަން ކޮށްފައޭ. އެއީ މި ބުންޔާމީނުގެ ވާހަކަ އަޅުގަނޑު މިތަނުގަ މި ދެންނެވީ އެކަލޭފާނުގެ މި އެއްޗެހީގެ ތެރެއަށް ޔޫސުފުގެފާނު މި އެކަލޭފާނުގެ މި މިނުއްވާ ނާޅި ލައްވާ މި ވާހަކަ އަޅުގަނޑު ފަހުން ކިޔާދޭނެ. ދެން ވާހަކައެއް ކުރިމަރާކަށް އަޅުގަނޑު ނެތިން މި ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވާކަށް. ދެން އަޅުގަނޑު މި ޤިއްޞާ ބަލާލާއިރު އެހިސާބުން ފެށިގެން ޔޫސުފުގެފާނުގެ ޙަޔާތްޕުޅުގެ ދެން ފެށިގެންދަނީ މުޅިން އާ މަރުޙަލާއެއް. އާދެ، އެކަލޭފާނު މި އަންހެނުންތަކުގެ ނުބައިކަމުން ސަލާމަތްވެވަޑައިގަތުމަށްޓަކާ ޖަލުގެ އަނދިރިކަން އިޚްތިޔާރު ކުރައްވަނީ. އާދެ، މިހާރު އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެއްކެނީ މި ޔޫސުފް ޢަލައިހިއްސަލާމް މި ޖަލަށް ވެދެވަޑައިގެންނެވި ނުވަތަ ވެދެވަޑައިގަންނަން ޖެހުނު ސަބަބަކާ މެދުގަ. ފަހަރެއްގަ ވެދާނެ ހަގީގަތުގަވެސް މި ދުނިޔޭގެ އާދައަށް އަޅުގަނޑުމެން ބަލާފިއްޔާ، މި މަތީ ފަންތީގެ މީހުންގެ މި ހުންނަ މައްސަލަތަކުގެ ވާހަކަ ބައެއް ފަހަރަށް ދެއްކީމަވެސް އެހެން ދިމާވާ ގޮތް އެބަ ދިމާވޭ. މިތާގަ މި ރަށުތެރޭގަ ފެތުރިފަ އޮތީ މިސްރުގެ ޢަޒީޒްގެ އަނބިކަނބަލުންނާ ޔޫސުފް ޢަލައިހިއްސަލާމާ ދެމެދުގަ ކަމެއް ހިނގި ވާހަކަ. އެއާ ގުޅިގެން ކުރެވުނު ތުހުމަތުގަ އެ ތުހުމަތުން އެކަމަނާ ބަރީއަ ވުމަށް މީސްތަކުންގެ ދޫ ބަންދުކޮށްލަން ޖެހޭތީ، އޭގެ ސަބަބެއްގެ ގޮތުގަ ހަދާފަ ވެސް އެ ވާހަކަ މަތިން މީހުން ހަނދާންނެތިގެން ދާނެ ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ލާފި ނަމަ. އެހެންވީމަ، އެއީ ވެސް ސަބަބަކަށް ވެދާނެ ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ލުމުގަ މި ޢިލްމުވެރިން ފާހަގަކުރައްވާ ނުކްތާއެއް. ދެން މިތާގަ އަޅުގަނޑުމެންނަށް އެނގޭ ކޮންމެ ގޮތެއްގަ ވިޔަސް ޖަލަށް ލުމަށް ޙުކުމް ކުރެވެނީ. ދެން އެއަށްފަހު ޖަލުގަ އެކަލޭގެފާނު މި އެތައް އަހަރެއް ހޭދަ ކުރެއްވިކަން މި ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ އޮންނަނީ، ثم بدا لهم من بعد ما رأوا الآيات ليسجننه حتى حين. މީ ސޫރަތު ޔޫސުފްގެ 35 ވަނަ އާޔަތް. މާނަޔަކީ ދެން އެކަލޭގެފާނު އެ ކުށުން ބަރީއަކަމުގެ ދަލީލުތައް ފެނި ދިޔުމުން ވެސް އެކަލޭގެފާނު ދުވަސްކޮޅަކަށް ޖަލުގަ ހައްޔަރު ކުރުމަށް އެމީހުންނަށް ފެނި އެކަން ގަސްތުކޮށްފިއޭ. އާދެ، ދެން މިއާ ގުޅިގެން ޔޫސުފް ޢަލައިހިއްސަލާމް ނުކުރައްވާ ކުށެއްގަ ނުވަތަ އެއްވެސް ކުށެއް ނެތި ޖަލަށް ލެވެނީ. އެކަލޭގެފާނުގެ އަރިހުގަ ދެ ޒުވާނަކު ވެސް ޖަލަށް ލެވުނު ކަމަށް ވޭ. އާދެ، މި ވާހަކައިން ކުރިއަށް ދިޔުމުގެ ކުރީގަ އަޅުގަނޑު ހިތުގަ އުފެދޭ ސުވާލެއް ދަންނަވާން އެއީ، قال رب السجن أحب إلي مما يدعونني إليه. މި އާޔަތުގެ ތަފްސީރުގަ ކީކޭތޯ ޢިލްމުވެރިން ވިދާޅުވެފައިވަނީ؟ ހަގީގަތުގަ ޖަމީލު އަޅުގަނޑު ތިވާހަކަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކޮށްލާ މި ކުރީގަ މިދިޔައީ. رب السجن أحب إلي مما يدعونني إليه. އެބައިމީހުން އެއޮވާ ކަންތައްތަކަށް ވުރެ ތިމަންކަލޭފާނަށް އަސްލު ޖަލުގެ ދަގަނޑުތަކުގެ ފަހަތުގަ އިނުން ވެސް ތިމަންކަލޭފާނު ލޯބިފުޅު ކުރައްވަމޭ. ހަގީގަތުގަ ވާގޮތަކީ، އަޅުގަނޑުމެން ހަމަ ކުރީއްސުރެން ދައްކަވަމުން މި އަންނަނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މަތިވެރިކަމުގެ ވާހަކަ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ޢިއްފަތްތެރިކަމުގެ ވާހަކަ. އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ގޮތެއް ވީކަމުގަ ވިޔަސް ނަބިއްޔަކަށް ވާނެ ބޭފުޅެއް. އެހެންވީމަ، އެކަލޭގެފާނު ބޮޑެތި ފާފަތަކުން ސަލާމަތް ވާނެ. ހަމަ އަދި އެއާ އެކުގަ އެކަލޭގެފާނަކީ ނުބައި ކަންތައްތަކަށް ހަމަ ނަފްރަތު ކުރައްވާ ބޭފުޅެއް. އެހެންވީމަ، އެކަލޭގެފާނަށް އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އެތައް ބަޔަކު އެދެމުން ދަނީ ފާހިޝް ޢަމަލުތައް ކުރަން. އެ ފާހިޝް ޢަމަލުތައް ކުރަން އެދެމުން ދާއިރު، ނުވަތަ ގޮވަމުން ދާއިރު، އެކަލޭގެފާނު ބޭނުންފުޅުވޭ، އެކަލޭގެފާނަށް އެތަނުން ރައްކާތެރި ގޮތެއް ލިބުމަށް. އެއީ އެކަލޭގެފާނަކީ އާރެއް ބާރެއް އެވަގުތަކު ހުންނެވި ބޭފުޅެއް ނޫން. ރަށުން ބޭރު ބޭފުޅެއް. މިކަލޭގެފާނަށް މި ނުބައިކަމަށް ފާހިޝްކަމަށް ދަޢުވަތު މި ދެއްވަނީ މިސުރުގެ ޢިއްޒަތްތެރިންގެ އަނބިކަނބަލުން. އެހެންވީމަ، ކޮންމެ ގޮތެއްވިޔަސް އެކަލޭގެފާނަށް އެމީހުންގެ ކުރިމަތީގަ ހަމަ ޖެހޭނީ އަތް ތިރިކޮށްލަން. އެހެން ވުމުގެ ސަބަބުން އެކަލޭގެފާނު މި ދަންނަވަނީ ﷲ އޭ، ތިމަން ކަލޭގެފާނަށް މިއަށްވުރެ މި މީހުން އެގޮވާ ކަންތަކަށްވުރެ ޖަލުގެ ތެރޭގަ އޭރުން އެއްވެސް ކަހަލަ އުނދަގުލެއް އެމީހުންގެ ފަރާތަކުން ނުލިބޭނެތޭ. އެ އަސްލު އޭގެ. އިބްރާހިމް. ދެން އަނެއް ޖަމީލް އަޅުގަނޑު ވެސް އެ ކޮންމެސް ވަރަކަށް މި އިތުރު ކޮށްލާ ކާ ވާހަކައެއް އަޅުގަނޑަށް މީގެ އެއްކަމެއް މި ހަގީގަތުގަ ﷲ އަށް ދުޢާ ކުރުމުގެ ބައި. ދެން އަޅުގަނޑަށް މި ކުޑަކޮށް އަޅުގަނޑު ބޭނުންވަނީ އެ ވާހަކަ އާއްމުންނަށް މި ވިސްނޭ ކަހަލަ ގޮތަކަށް މި ބަލާލެވޭތޯ. އެހެންވީމަ، މި އެއީ ޙަރަކާތުން ކަމަށް ވިޔަސް ނޫންނަމަ، މި އެނބުރިލާފަ ބުނެވޭ ބުނުމަކުން ކަމަށް ވިޔަސް ނޫންނަމަ، ތިމާ އެ ދަތުރުކުރާ މިސްރާބުން އެހެން މިސްރާބަކަށް ބަދަލުކޮށްލުން ކަމަށް ވިޔަސް، މިއިން އަޅުގަނޑުމެންނަށް މި ކިޔަނީ ހަމަ ދުޢާއެކޭ. ދެން ތިމާގެ އަމިއްލަ ނަފްސާ މެދުގަ މި ބިރުވެތިވާ ބިރުވެތިވުން އިނގޭތޯ، މީ ވަރަށް މުހިއްމު ކަމެއް. ދާއިމީ ގޮތެއްގަ ކަމެއް ކުރިމަތިވެދާނެ ކަމަށްޓަކާ ބިރުވެތިވާ ބިރުވެތިވުން. އެއްފަހަރު ދިމާވީމައެއް ނޫން ހަމައެކަނި. މިކަން މުސްތަޤްބަލުގަވެސް ކުރިމަތި ވެދާނެ ކަމަށްޓަކާ އެކަލޭގެފާނު މި ބިރުވެތިވެވަޑައިގަންނަވަނީ ﷲ ތަޢާލާ. އެހެންވީމަ، އެކަލޭގެފާނުގެ އަމިއްލަ ނަފްސަށް އެ އުފެދުނު ބިރުވެތިކަމުން ސަލާމަތްވުމަށްޓަކާ އެ މަގާމުގަ ދެން ދެމި ނުހުންނަވަން ވެގެން މި އެހެން ޙާލަތަކަށް އެނބުރި މި ބަދަލުވަނީ. އިނގޭތޯ؟ އެހެންވީމަ މީގެ އަޅުގަނޑުމެންނަށް ވިސްނޭ އެއްކަމެއް އެބައޮތް އެއީ، މިފަދަ ކަންތައްތައް ހިނގަމުން ދާ ތަންތަނުގަވެސް މި ދެމި ނުތިބުން. އެއީ ޙަޤީޤަތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެ ޙާލަތުން ސަލާމަތްވުމަށް މިއޮތީ މުޅި މި ވެށި ދޫކޮށްލާފަ އެހެން ވެއްޓަކަށް ނަޤުލުވެވަޑައިގަތުން. އެ އުޞޫލެއް މިތާގަ މި ބޭނުން ކުރައްވަނީ. ދެން އަނެއް ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއޭ ކަންތައްތަކުން ތިމާ ސަލާމަތްކޮށްދެއްވަނީ. އެހެންވީމަ، މި ޢިބާރާތުން މި ފައްޓަވަނީ رب السجن. އެހެންވީމަ، މި އެ ރައްބު އެ ހަނދާން ކުރަނީ ޙަޤީޤަތުގަ ތިމާގެ ހުރިހާ ރައްކާތެރިކަމެއް ގުޅޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާކަން. އެހެންވީމަ، މި އެކަމަށް އެ ﷲ ތަޢާލާގެ ޙަޟްރަތުންނޭ މި އެދެނީ، ތިމަންގެ ރައްކާތެރިކަމާ، ތިމަންނައަކީ އާދައިގެ އިންސާނެކޭ ޙަޤީޤަތުގަ ބުނާކަށް ނުވަތަ އިންސާނެއްގެ އެ އަސްލު ބަޝަރިއްޔާގެ އުޞޫލު ހަނދުމަފުޅު ނައްތަވާ ނުލައްވާކަން މިތަނުން އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ދުޢާއިން އެބަ އެނގޭ. އެހެންވީމަ، އެކަލޭގެފާނުގެ މި ޢިޞްމަތްތެރިކަމާ، އެކަންކަމާ މެދުގަ ފަޚުރުވެރިވަޑައިގެންނެވިއެއް ނޫން. އެހެންނަމަވެސް އެކަލޭގެފާނުގެ ޢިޞްމަތްތެރިކަމުގަ ދެމިހުންނެވުމަށްޓަކާ، ﷲ ގެ ޢިނާޔަތާ، ﷲ ގެ ބެއްލެވުމުގެ ދަށުގަ ހުންނެވުމާ، ﷲ ގެ ޙަޟްރަތުން މަދަދަށް އެދުމާ، މިކަންކަން މިތާގަ އެކަލޭގެފާނު އެ ފާހަގަކޮށް ދައްކަވާ ދެއްވަނީ. އެހެންވީމަ، މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަހަލަ ޙާލަތެއްގަ ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އަދި އަބަދުވެސް އަޅުގަނޑުމެން ﷲ ތަޢާލާއަށް ދުޢާ ކުރަން ޖެހޭނެކަން ހަނދާންކޮށްދޭ ކަމެއް މި ކަމަކީ. ދެން ﷲ ތަޢާލާ އެކަލޭގެފާނުގެ އެ ދުޢާ އިޖާބަ ކުރައްވާ، އެކަލޭގެފާނު މި ޖަލަށް ވަޑައިގަތުމުގެ ފުރުޞަތު ﷲ ތަނަވަސްކޮށްދެއްވީ ޙަޤީޤަތުގަ ވެއްޖިއްޔާ. އޭ މާނައަކީ އަންހެނުންގެ އެ ނުބައި މަކަރުގެ ދަށުން އެކަލޭގެފާނު ﷲ ތަޢާލާ ސަލާމަތްކޮށްދެއްވުން. އެއީ ވެށި ބަދަލުވުމުގެ ސަބަބުން އެ އަންނަ ބަދަލަކީ ޙަޤީޤަތުގަ. ޢަޒީޒް. ދެން އަޅުގަނޑުމެން މި ހިސާބަށް ބަލާލާއިރު އެކަލޭގެފާނު ޖަލަށް ވަޑައިގެންނެވުމަށް ފަހުގަ، އެ ޖަލުގެ ތެރޭގަ ވެސް އެކަލޭގެފާނުގެ ޢިއްފަތްތެރިކަމާ، ޢިއްޒަތްތެރިކަމާ، އެކަލޭގެފާނުގެ ޚާއްޞަ ސިފަފުޅުތަކެއް އެ ޖަލުގެ އަހުލުވެރީންނަށް ވެސް ފެނިގެން ދިޔަ. ޚާއްޞަކޮށް އެކަލޭގެފާނާ އެކުގަ ޖަލަށް ވަތް ދެމީހުންނަށް، އަޅުގަނޑު މި ކުރީގަ މި އިބްރާހީމް ވިދާޅުވެއްޖެ، "ودخل معه السجن فتيان قال أحدهما إني أراني." ކޮންމެއަކަސް މި ހުވަފެނުގެ ވާހަކަވެސް އަޅުގަނޑު ފަހުން ދާނެ. އެކަލޭގެފާނު އެ ޖަލުގެ ތެރޭގަ އެ ދެބޭފުޅުންނަށް އަދި ޖަލުގެ އަހުލުވެރިންނަށް ފެނިގެން ދިޔައީ އެކަލޭގެފާނުގެ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، އަބަދު އަބަދުހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދެންނެވުމާ އަޅުކަމުގެ ތެރޭގަ އެކަލޭގެފާނު ހޭދަކުރައްވާތަން. އަދި އެކަލޭގެފާނަކީ ހުވަފެން ތަޢުބީރު ކުރައްވާ ބޭފުޅެއްކަން ވެސް އެ ޖަލުގެ ތެރޭގަ އެމީހުންނަށް އެނގިގެން ދިޔަ. މި ހުރިހާ ސިފަތަކެއް ޔޫސުފް ޢަލައިހިއްސަލާމަށް ލިބިވަޑައިގެންފަ ވުމުން އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ މަތިވެރިކަން ހާމަވެގެންދޭ. ދެން އެކަލޭގެފާނު އެ ޖަލުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން މި ވަރަށް މުހިއްމު ނުކުތާއެއް އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، ޖަލަށް ނުވަތަ މުޞީބާތެއް އަންނަ ވަގުތުގަ ނުވަތަ އެހެން ކަހަލަ ވަގުތުތަކެއް އަޅުގަނޑުމެންނަށް މިދެންނެވި ކިތަންމެ ދަތި ވަގުތުތަކެއް ދިމާވިކަމުގައި ވެސް އަޅުގަނޑުމެން ހަމަ އަބަދާ އަބަދު ތިމާގެ ޢިއްފަތްތެރިކަމާ، ޢިއްޒަތްތެރިކަމާ، ކަރާމާތްތެރިކަން ހިފެހެއްޓުމަށް މަސައްކަތް ކުރަން ޖެހެޔޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ﷲ ގެ މަތި ހަނދުމަ ކުރަން ޖެހޭ. މޫސާ އަންވަރު. އަދި މި ޔޫސުފްގެފާނުގެ އަރިހުގަ މި ޖަލަށް ވަން ޒުވާނުންނާ ބެހޭގޮތުން އަޅުގަނޑު ބަލާލާއިރު، މި އެ ޔޫސުފްގެފާނުގެ އެކުވެރިންގެ ތެރޭގަ މި ހިމެނީ ދެ މީހަކު، ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ އެ ފަތިޔާނީގެ ތެރޭގަ މި ހިމެނީ އެއީ މި ރަސްގެފާނަށް ކާތަކެތި ތައްޔާރު ކުރާ މީހާ، އޭނާގެ ނަމަކަށް މި ކިޔަނީ މުޖްލިބް. ދެން މިވަނީ ރަސްގެފާނަށް މި ފެންފޮދު އަރުވާ މީހާ، އޭނާ މި ކިޔަނީ ބަޔޫސް. މި ދެ މީހުންނާ ރަސްގެފާނު މި ކޯފާވެގެން އެ ދެ މީހުން ޖަލަށް ލެއްވީ. ސަބަބެއް ކަމުގަ ބުނެވެނީ އޭގެ ތެރެއިން މި ރަސްގެފާނަށް މި ކާން ހަދާ މީހާ އޭނަ ރަސްގެފާނަށް މި ޒަހަރު އަރުވަން މަސައްކަތް ކުރީ ކަމަށް. އަދި އެކަމަށްޓަކާ މި ފެންފޮދު އަރުވާ މީހާ އެކަމާ އެއްބަސްވެ އޭނައާ އެއްކޮށް އެކަން ކުރުމަށް ރޭވި. ދެން މި ސަބަބަކީ ހަގީގަތުގަ ރަސްގެފާނު ގަނޑުވަރު ތެރޭގަ ހިމެނޭ ބަޔަކު ރަސްގެފާނު މި އަވަހާރަކޮށްލުމަށްޓަކާ ރޭވި ރޭވުމެއް. އަދި މި ކަމުގަ އެ ދެ ޒުވާނުންނަށް ރިޝްވަތު ދީގެން އެ ޒުވާނުން ލައްވާ އެ ކަންތައްތައް ކުރުމަށް އެމީހުން ރާވާފަ ވަނީ. އިބްރާހިމް. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުންދާ އާޔަތުގަ މި އެ ޒަމާނުގަ އެތަނުގެ މި މުޖްތަމަޢު އެއްގޮތް ވަރަށް ރަނގަޅަށް ނުވަތަ އެ ޒަމާނުގެ އެ މުޖްތަމަޢު ކަންތައްތައް ހުރި ގޮތާ އެ ޒަމާނުގެ ސިފަތައް އަޅުގަނޑުމެންނަށް ވަރަށް ރީތިކޮށް ފާހަގަކޮށް ދައްކާދެއްވާފަ މިއޮތީ. އެއްކަމަކީ، އޭރުގަ މި ގަނޑުވަރުތަކުގެ ތެރޭގަ ނުވަތަ މިސްރުގެ މި ގަނޑުވަރުތަކުގަ ފެތުރިފައި މި ފަސާދަ، ދާޚިލީ ފަސާދަތައް، ދެން މި އެރިސްޓޮކްރާތީ އުސޫލެއްގަ މި ކުރަމުންދާ މި ޙުކުމްތައް ނުވަތަ ވެރިކަމުގެ ނިޒާމް، ދެން ހަމަ އެގޮތަށް މި ވަކި ދިމާޔަކަށް އަމާޒުވާ ގޮތަށް ކުރެވޭ ފާޑު ފާޑުގެ ޙުކުމް. އެހެންވެ، މިކަހަލަ ކަންތައްތަކެއް އޮތް މުޖްތަމަޢެއް ގޮތުގަ މިސްރުގެ އެ މުޖްތަމަޢު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ދެން މި މުޖްތަމަޢުގެ ތެރެއަށް މިކަހަލަ މައްސަލައެއް ނުކުތީމަ، އެ މައްސަލާގެ ޙައްލަކީ އެމީހަކު ޖަލަށް ފޮނުވުން ކަމަށް މި ވެގެން ދިޔައީ. އެއީ ހަގީގަތުގަ އެމީހުންގެ މުޖްތަމަޢަށް ބަލާއިރުގައި މި އަޖައިބުވާން ޖެހޭ ކަމެއް ވެސް ނޫން. އެއީ އެމީހުންނަކީ ވަރަށް ގިނަ ވައްތަރުގެ އިލާހުންތަކަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް. އެއްކައުވަންތަ ކަލަކަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް ނަމަ، މި ޢަދުލު އިންސާފުގެ އުސޫލުތައް އަންނާނެ. އެ އުސޫލެއް ނެތޭ. އެހެންވީމަ، ﷲ ފިޔަވާ އެތަކެއް އިލާހުންނަށް އަޅުކަން ކުރަމުން ދިޔަ މުޖްތަމަޢެއް އެ މުޖްތަމަޢަކީ. އެ މުޖްތަމަޢުގަ މީސްތަކުންގެ މިނިވަންކަމަކަށް ގޮވައެއް ނުލެވޭ. އަދި ﷲ ފިޔަވާ އެހެން ފަރާތްތަކަށް އަޅުކަން ކުރުމަށް ގޮވާލެވޭ. އެހެންވީމަ، މީގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ނަބީ ބޭކަލުންނަށް މުޞީބާތް މިކަހަލަ ޙާލަތުގަ ކުރިމަތި ވާނެކަން ހަގީގަތުގަވެސް. އެހެންވީމަ، އެ މުޞީބާތަކީ ގަރާރެއް ނެރުން، ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށްލުމަށް. ދެން އެއީ އެއްވެސް މި ޤަޟިއްޔާއެއް ނެތި، އެއްވެސް ޙުކުމެއް ނެތި، ހަގީގަތުގަ ވަރަށް އާދައިގެ ގޮތަކަށް މި ބުނަނީ، ދާން ޖެހޭނީ ޖަލަށޭ. އެ ހިސާބުން އެކަން މި ނިމިގެންދަނީ. އެ މުޖްތަމަޢުގަ މިއޮތީ އެތަކެއް އިލާހުންނަށް އެއްފަހަރާ އަޅުކަން ކުރުމުގެ އުސޫލު. އެހެންވީމަ، މި އުސޫލަށް އޮތް ތަނެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެ ފުރުޞަތު. އެހެން އޮތް މުޖްތަމަޢެއްގަ މި ޔޫސުފް ޢަލައިހިއްސަލާމް މި ޖަލަށް ވެދެވަޑައިގަތުމާ ގުޅިގެން އެކަލޭގެފާނު ފެއްޓެވި މަސައްކަތްޕުޅު. އެ މަސައްކަތްޕުޅަށް އަޅުގަނޑުމެން މި ކިޔަނީ ﷲ ތަޢާލާގެ މަގަށް ގޮވާލުން، ޖަލުގަ ހުންނަވައިގެން. އެހެންވީމަ، އެކަލޭގެފާނުގެ މި ނަމޫނާ ދިރިއުޅުއްވުމަށް އެކަލޭގެފާނު ޢަމަލު ކުރައްވަމުން ގެންދެވި ގޮތުން ޖަލުގަ ތިބި މީހުންނަށް ވެސް އަސަރު ކުރި. ހަގީގަތުގަ މީ ވަރަށް މުހިއްމު ނުކްތާއެއް. އަޅުގަނޑުމެން ނަމޫނާ ދެއްކުން، ރީތި ނަމޫނާތައް މީހުންނަށް. އެހެންވީމަ، އެ ނަމޫނާއިން މީހުންނަށް މި އިޞްލާޙުވާން، މި އިޙްސާންތެރިކަން ދަސްވެގެން ދިޔައީ، އެއްކައުވަންތަ ފަރާތަކަށް އަޅުކަން ކުރަން ދަސްވެގެން ދިޔައީ، ހެޔޮމަގު، ހެޔޮގޮތަށް ޒިކުރު ކުރަން ދަސްވެގެން ދިޔައީ، ރިވެތި އަޚްލާޤުގެ އުސްލޫބުތައް ދަސްވެގެން ދިޔައީ. އެހެންވީމަ، މީ ނަބީ ބޭކަލެއްގެ ޙަޔާތުން އަޅުގަނޑުމެންނަށް މި ދަސްކޮށްދެއްވާ އަގުހުރި ފިލާވަޅުތަކެއް. ހަގީގަތުގަ ނަބީ ބޭކަލެއް ފޮނުއްވުމުގެ މަޤްޞަދަކީ ވެސް މި އުސޫލުތައް އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވުން. އެހެން ބައްލަވާ، ޔޫސުފް ޢަލައިހިއްސަލާމް މީހުންނަށް މި ވާހަކަފުޅު ދެއްކެވުމުގަ ﷲ ތަޢާލާގެ ރަޙްމަތާ އޯގާވަންތަކަމާ، އެކަލާނގެ އަޅުތަކުންނަށް ބަހައްޓަވާ ޢިނާޔަތާ، އެކަލާނގެ މަތިވެރިކަމާ، އެކަލާނގެ މީސްތަކުންނަށް މި ލޯބިވޮޑިގަންނަވާ މިންވަރާ، އެކަލާނގެ މަޚްލޫޤާތުންނަށްޓަކާ އެކަލާނގެ ލޯބިވޮޑިގަންނަވާ މިންވަރާ، މި ކަންކަން މި ބަޔާންކޮށްދެއްވަން ފެއްޓެވީ ޖަލުގަ ހުންނަވައިގެން. އިނގޭތޯ، މީ ޖަލުގެ ޙަޔާތުގަ އެކަލޭގެފާނު މީސްތަކުންނަށް ދެއްވަމުން ގެންދެވި ފިލާވަޅަކީ. އެހެންވީމަ މީސްތަކުން ވެސް އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގެން ސުވާލު ކުރޭ އެބަ، ކާކުތޯ ރަނގަޅީ؟ ހަގީގަތުގަ މީ ކާކުތޯއޭ އަޅުގަނޑު މި ސުވާލު މި ކުރަނީ؟ ހަގީގަތުގަ އެމީހުންގެ ކުރިމަތީގަ އެމީހުން އެ އަޅުކަން ކުރަމުންދާ ކަލާނގެތަކާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ކަލާނގެ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެފަރާތުގެ އަޅާކިޔުމެއް ހަގީގަތުގަ އެމީހުން އެ ގެންގުޅެނީ. އެހެންވީމަ އިންސާނީ އުސޫލުން އެމީހުންގެ ހިތުގަ އުފެދުނު މި ސުވާލަކީ، ކަލޭގެފާނުގެ ކަލާނގެ ރަނގަޅު ހެއްޔޭ؟ އެ ސުވާލެއް މި އުފެދެނީ ހަގީގަތުގަ. އެއީ އެކަހަލަ ސުވާލެއް އުފެދިދާނެ ޢަޤީދާއެއް ނެތް ބައެއްގެ ހިތުގަ. އަޅުގަނޑުމެންނަކީ ޢަޤީދާ ގޮތުން ސާބިތު ބަޔަކަށް ވާތީ އަޅުގަނޑުމެންގެ ހިތުގަ އެ ސުވާލެއް ނުއުފެދޭ. އަޅުގަނޑުމެން ޤަބޫލު ކުރަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ އެއްވެސް އިންސާނަކަށް ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެކަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތުގަ އެ ސުވާލު އުފެދޭކަށް ނުޖެހޭނެ. އެއާ ޚިލާފު ގޮތެއް މި ދިމާވެގެން މިއުޅެނީ މިތާގަ. އެ ސުވާލު މި ކުރެވެނީ. ދެން ހަމަ އެގޮތަށް އިންސާނާގެ ސިކުނޑި ހެއްޔޭ، ނުވަތަ މި ކައުނު ހެއްދެވި ފަރާތް ހެއްޔޭ މަތިވެރިވެގެން ވަނީ؟ މީ ހަގީގަތުގަ މި ޒަމާނުގަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް މީހުން، މީހުންގެ ބޯކާލުމަށްޓަކާ ކުރާ ސުވާލެއް މީ. އެހެންވީމަ މިކަހަލަ ސުވާލުތައް މީހުންގެ ތެރޭގަވެސް ހަމަ ހުރިކަމަށް މިވަނީ. މިކަންކަމުގެ ޙުއްޖަތް ޔޫސުފް ޢަލައިހިއްސަލާމް މި ޖަލުގަ އެ އުޅެމުން ދިޔަ މީސްމީހުންނަށް މި ބަޔާންކޮށްދެއްވަނީ ނަބީ ބޭކަލެއްގެ އުސްލޫބް ބޭނުން ކުރައްވައިގެން މަޑުމައިތިރިކަމާ، އޯގާތެރިކަމާ، ވިސްނުންތެރިކަމާ، އަދި އެ މީސްމީހުންގެ މި ސިކުނޑިއަށް ވިސްނޭފަދަ ތިލަ ޢިބާރާތްތަކުން އަދި އެކަލޭގެފާނުގެ ދަޢުވަތުގެ ސާފު ޠާހިރު އުސްލޫބުތަކުގެ ތެރެއިން ލާފަ. އެހެންވެ، މިއީ އަޅުގަނޑުމެން ހަގީގަތުގަ މިކަހަލަ ވަގުތެއްގަ ހަނދާންކުރަންޖެހޭ ވަރަށް މުހިއްމު ނުކްތާތަކެއް. ޢަބްދުލް ޢަޒީޒް. އާދެ، ޝައްކެއްވެސް ނެތް އިބްރާހީމް އެ ދެއްކި ވާހަކަތަކަކީ، އަޅުގަނޑު ކޮންމެ މީހަކުވެސް އެކަމަށް ސަމާލުވާން ޖެހޭ ވާހަކަތަކެއް. ދެން އަޅުގަނޑުވެސް ހަމަ އެއާ އެކު ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް ވަޑައިގެންނެވުމަށް ފަހުގަ، އެކަލޭގެފާނުގެ އެކަލޭގެފާނަށް މި ފަހިވެގެން ދިޔަ ފުރުސަތަކީ ރަނުގެ ފުރުސަތެއް ހަގީގަތުގަ އިސްލާމް ދީނަށް ނުވަތަ އެކަލޭގެފާނުގެ ބައްޕާފުޅާ އެކަލޭގެފާނުގެ ޝަރީޢަތަށް ދަޢުވަތު ދިނުމަށްޓަކާ. އެއީ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާފިން، އެކަލޭގެފާނު ޖަލަށް ވަޑައިގެންނެވުމަށް ފަހުގަ އެކަލޭގެފާނުގެ ފުރުން ފެންނަމުން ދިޔަ ސިފަތަކަކީ، އެ ޖަލުގެ އަހުލުވެރިން ޤަބޫލު ކުރަމުން ދިޔަ ސިފަތަކެއް. އެ ސިފަތަކުގެ ސަބަބުން އެމީހުންގެ ހިތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމަށްޓަކާ ޚާއްޞަ ލޯތްބެއް ޖެހިގެން ދިޔައީ. ހަގީގަތުގަ އެ ޖަލުން ފެނިގެން ދިޔަ ކަންތައްތައް އެއީ އެކަލޭގެފާނަށް ހައިރާން ކުރަނިވި ކަންތައްތަކެއް ނޫން. އެހެން ނަމަވެސް، އެ ޖަލުގެ މީހުންނަށް ޔޫސުފްގެފާނުންގެ ފަރާތުން ފެނިގެން ދިޔަ ކަންތައްތަކަކީ، ހަގީގަތުގަ އެމީހުން ވަރަށް ހައިރާން ވަނިވި ކަންތައްތަކެއް. އެމީހުންނަށް ޔޫސުފްގެފާނުންގެ ސިފަތައް، ޔޫސުފްގެފާނަށް ލިބިވަޑައިގެންފައިވާ ސިފަފުޅުތައް އެއީ އެމީހުން ހައިރާން ކޮށްލަނިވި ސިފަފުޅުތަކެކޭ. އެމީހުން އެހާ ރީތި ޒުވާނެއް ހަމަ އެއާ އެކު އެކަލޭގެފާނަށް ލިބިފައިވާ ސިފަފުޅުތަކަކީ ވެސް އެހާ ރީތި ސިފަތަކެއް. އެހެންވީމަ، އެކަލޭގެފާނުގެ ލޯބި އެމީހުންގެ ހިތުގަ ވަރަށް ބޮޑަށް ޖެހިގެން ދިޔައީ. އެކަލޭގެފާނަށް ވެސް އެކަން އިޙްސާސް ކުރެވުނު. މި ތަފްސީރު ޠަބަރީގަ ލިޔުއްވާފަ ވަނީ، ޖަލު ބަލަހައްޓަން ހުރި މީހާގެ ހިތުގަ ވެސް އެކަލޭގެފާނަށްޓަކާ ލޯބި ޖެހިގެން ދިޔައޭ. އަދި އެމީހަކު ޔޫސުފްގެފާނަށް ދަންނަވައޭ، ތިމަންނަޔަށް ބާރެއް ވާ ނަމަ، ކަލޭގެފާނު މި ޖަލުން ތިމަން ދޫކޮށްލީމުހޭ. އަދި ހަމަ އެހެންމެ ޖަލު ބަލަހައްޓާ މީހަކު މި ބުނަނީ، ޔޫސުފްގެފާނަށް މި ޖަލުގެ ކޮންމެ ޚާނާއެއްގަ، ކޮންމެ ކޮޓަރިއަކަށް، ކޮންމެ ދިމާލަކަށް ގޮސް އުޅުމުގެ މިނިވަންކަން ޔޫސުފްގެފާނަށް ލިބިގެން ވޭ. މިއޭ ތިމަންނަޔަށް ކުރެވޭނެ ވަރަކީ. ކޮންމެއަކަސް ޔޫސުފްގެފާނަށް މި ކަންތައްތައް އެނގުމާ އެކު ޔޫސުފް ޢަލައިހިއްސަލާމް އެނގިވަޑައިގަންނަވާފި މި މީހުންގެ ލޯބި ވަރަށް ބޮޑަށް ޔޫސުފްގެފާނަށް ލިބިފައިވާ ކަން. އެހެންވީމަ، ރާބޯ ނުވަތަ މި ހުވަފެން ފެނުން ނުވަތަ ޖަލަށް ދިޔަ ދެ ކުދިން، ދެ މީހުން، ދެ ޒުވާނުން، އެ ދެ މީހުން ޔޫސުފްގެފާނަށް ދެންނެވި، ޔޫސުފްގެފާނޭ ތިމަން މީހުން ވަރަށް ޔޫސުފްގެފާނު ދެކެ ލޯބިވަމޭ. ޔޫސުފްގެފާނު ވިދާޅުވީ، ކުދިންނޭ ތިމަން ދެކެ ލޯބިވި މީހުންނަށް ވަރަށް ބޮޑެތި އަނިޔާތަކާ ކުރިމަތިލާން ޖެހުނޭ. އެއީ ތިމަންގެ ބައްޕަ ތިމަން ދެކެ ލޯބިވުމުން ބައްޕަޔަށް ޖެހުނީ ތިމަން ދޫކޮށްލާށޭ. ތިމަންނަޔާ ބައްޕަޔާ ދެމީހުން ވަކިވެގެން ދިޔައީއޭ. ޒުލޭޚާ ތިމަންނަ ދެކެ ލޯބިވުމުން އޭނަ އޭގެ ނަތީޖާއަކަށް ވެގެން ދިޔައީ މުޅި ޤައުމުގަ އޭނަ ފަޟީޙަތްވެގެން ދިޔުމޭ. ދެން މި ކަހަލަ ވާހަކަތަކެއް އެމީހުން އެހެންނަމަވެސް އެމީހުން ދިން ޖަވާބަކީ ތިމަންމެން ޔޫސުފް ޢަލައިހިއްސަލާމް ދެކެ ޔޫސުފްއޭ ހަގީގަތަށް ލޯބިވަމުއޭ. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް މިތަނުން ވިސްނާވަޑައިގަތީ ހަގީގަތުގަ މިބައިމީހުންގެ ލޯބި ލިބުނު ވަގުތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަޢުވަތު އެމީހުންނަށް ހުށައެޅުން އަސްލު މީ ރަނގަޅު ފުރުޞަތެކޭ. މިހެން ހިތާ އެކަލޭގެފާނު އެ ދަޢުވަތު ހުށައެޅީ ކަމަށް ބައެއް ރިވާޔަތްތަކުން އެނގެނީ. އަނެއް ބައި ރިވާޔަތްތަކުގަ ބުނަނީ، ޔޫސުފްގެފާނު ހަގީގަތުގަ އެ ދަޢުވަތު ހުށައެޅީ އެއީ އެމީހުން އެހެން ދިމާލަކަށް ގެންދިޔުމަށޭ. އެހެން ދިމާލަކަށް ގެންދިޔުމަށްޓަކައި އެއީ އެމީހުން ޔޫސުފްގެފާނަށް އެ ހުވަފެން ކިޔާދެއްވުމުން ޔޫސުފްގެފާނަށް އެނގިވަޑައިގެންފިޔޭ މީގެ ތެރެއިން އެކަކު މަރުވެގެން ދާނެކަން ނުވަތަ މަރާލެވޭނެކަން. މިހެން އެނގިވަޑައިގަތީމަ ޔޫސުފްގެފާނު ބޭނުންފުޅުވީ ހަގީގަތުގަ އެހެން ދިމާއަކަށް އެމީހުންގެ ޚިޔާލުތައް އަނބުރާލާށޭ. އެހެންވެގެން އެކަލޭގެފާނު މި ދަންނަވަނީ މި ތިމަން ތިވާހަކަ ކިޔާދޭނަމޭ، ކަލޭމެން އެހެން މަޑުކުރާށޭ، ކާއެއްޗެއް ވުމުގެ ކުރިން ތިމަންނަށް ތިވާހަކަތައް ކިޔާދޭނަމޭ. ދެން އެކަމަކު މިވާހަކަ މީ ރަނގަޅު ވާހަކައެއް މިގޮތަކަށް ނުވާނެ ކަމަށް އިބްނު ކަސީރު ލިޔުއްވަނީ. އެއީ އެހެން އޭގެ ކުރިން ޔޫސުފްގެފާނު ވިދާޅުވެއްޖެ ތިމަންނަ އަސްލު ކަލޭމެންނަށް ތިވާހަކަތައް ކިޔާދޭނަމުއޭ. ކިޔާދޭނަމުއޭ މި ވާހަކަތައް، އެ ވާހަކަތައް އެހެން ވިދާޅުވެފައޭ އޭގެ ފަހުން އެ ދަޢުވަތު ހުށައެޅީ. އެހެންވީމަ ހަމަ ހަގީގަތުގަސް އެކަލޭގެފާނު އެ ދަޢުވަތު އެ ހުށައެޅުއްވީ އެއީ ކޮންމެހެން އެއިން އަނބުރާލާކަށެއް ނޫނޭ. އަލްއުސްތާޛު މޫސާ ނިޒާރު. އާދެ، މިހާރު މި ދެންމެ ޝޭޚް ޢަބްދުލް ޢަޒީޒް ވެސް އިޝާރާތް ކުރެއްވި ނުކްތާއެއް އަޅުގަނޑުމެން މި ވިސްނާލާއިރުގަ، މިހާރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ ޔޫސުފް ޢަލައިހިއްސަލާމާ އެކުގަ ޖަލަށް ވަދެފައިވާ ދެ ޒުވާނެއްގެ ވާހަކަ. އާދެ، މި ދެ ޒުވާނުންނަށް ފެނުނު ހުވަފެނެއް ތަޢުބީރުކޮށްދެއްވުމަށް ޔޫސުފްގެފާނުގެ އަރިހަށް ވަޑައިގެން ދެންނެވުމުން އެކަލޭގެފާނުގެ ޢަމަލުތައް ކުރިއަށް ގެންދެވި ގޮތް މި އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ. މި ވާހަކަތައް ޔޫސުފް ސޫރަތުގެ 35 ވަނަ އާޔަތުން ފެށިގެން އަޅުގަނޑުމެންނަށް 42 ވަނަ އާޔަތާ ހަމަޔަށް ދާއިރުވެސް މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް އައިސްފައިވާކަން ފާހަގަކުރޭ. ކޮންމެއަކަސް މިތަނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ނަބީކަމުގެ ދަޢުވަތު މިހިސާބުން ނުވަތަ އެ ޖަލުގެ ސަރަހައްދު ތެރެއިން ވެސް ފެއްޓެވިކަން. އެއީ މި އެ ދެ ޒުވާނުންގެ ހުވަފެން ތަޢުބީރު ކޮށްދެއްވުމަށް ދެންނެވުމުން ވާހަކަފުޅު ފައްޓަވާ ކުރިއަށް ގެންދަވަމުން ފުރަތަމަ ވެސް ވިސްނާދެއްވަން އުޅުއްވި ވާހަކަ އަޅުގަނޑުމެންނަށް ޤުރުއާނުގެ އެ އާޔަތަށް އަޅުގަނޑުމެންނަށް ބަލާއިރުގަ، އެ ދެ ޒުވާނުންނަށް ވިދާޅުވެދެއްވި ވާހަކައިގެ ތެރޭގަ އާދެ، ذَٰلِكُمَا مِمَّا عَلَّمَنِي رَبِّي. މި އާޔަތުގެ އަޅުގަނޑު މި ނަގާ ތަންކޮޅަކީ، އެކަލޭގެފާނު ވިދާޅުވަން މަސައްކަތް ކުރައްވާ އެބަ މި ތިމަންކަލޭގެފާނު މި ތަޢުބީރު ކޮށްދެއްވާ ނުވަތަ މީގާ ހުވަފެނާ ބެހޭގޮތުން މި ދައްކާ ވާހަކަތައް އެއީ ފަހަރެއްގާވެސް އޭރުގެ އެ ޒަމާނުގެ މުޖުތަމަޢުތަކުގަ މީހުން އެނގިފަ އޮންނަ ގޮތަށް އެކި އެކި ކާހިނުންނާ މި ޢައްރާފުންނާ މިފަދަ ފާޑުފާޑުގެ އެ ދުވަސްވަރުގެ އެ ކަންތައް ކުރާ މީހުންގެ ފަރާތުން ދަސްވެފަ ހުރި ކަންތައްތަކެއް ނޫނޭ. އެ ކަންތައްތަކަކީ ހަމަ ތިމަން ކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަން ކަލޭގެފާނަށް އުނގަންނަވާ ދެއްވާފައިވާ ޢިލްމެއްގެ ޒަރީޢާއިން ތިމަން ކަލޭގެފާނު ދަންނަވާ ވާހަކަ. އެހެންވީމަ، މިތަނުގަ ފުރަތަމަވެސް އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވޭ ނުކުތާއަކީ އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ ޢިލްމު ދެއްވާފައިވާ ކަމަށް، އެ ކުޅަދާނަކަން ދެއްވާފައިވާ ކަމަށް އިޢުތިރާފް ވަޑައިގެން އެ ވާހަކަ އެ މި ޒުވާނުންނަށް ދެންނެވިކަން. އަދި އެވަރަކުންނެއް މި އެކަލޭގެފާނު ހުއްޓާނުލައްވާ. އެއަށްފަހުގަ ދެން ވިދާޅުވަނީ، އެކަލޭގެފާނުގެ އަމިއްލަފުޅު ޙާލަތުގެ، އެކަލޭގެފާނުގެ މި އޭރުގަ ހުރި މައުޤިފުގެ ވާހަކަ ވިދާޅުވަނީ. އެއީ މި ތިމަން ކަލޭގެފާނު މިވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާން ނުވެ، އަދި އެމީހުން އާޚިރަތް ދުވަހަށް ކާފަރުވެފައިވާ ޤައުމެއްގެ ބައެއްގެ ކަންތައްތަކުން ތިމަން ކަލޭގެފާނު ވަނީ އެއްކިބާވެފަ. މާނައަކީ ތިމަން ކަލޭގެފާނު މިވަނީ މިފަދަ މި މުޝްރިކު ބަޔަކާ އެކަހެރިވެ އެމީހުންގެ މި އުސޫލުތައް ގަބޫލު ނުކުރާ މީހެއް ގޮތުގަ ވެފައި. އެހެން މީން އަސްލު ދައްކާދޭން ބޭނުންވާ، އެކަލޭގެފާނު އެ ޒުވާނުންނަށް ދަންނަވަން ބޭނުންވާ މެސެޖަކަށް މި އޮންނަނީ، އެކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އީމާންވާ ކަމަށް، އެކަލޭގެފާނަކީ މި ﷲ އަށް ޝަރީކު ކުރާ ބޭކަލެއް ނޫން ކަމަށް. މިހެން ގޮސް މި އަންނަނީ އެކަލޭގެފާނުގެ ރިސާލަތާ ގުޅޭ މުހިއްމު ވާހަކަތަކެއް. އާދެ، މިހާ ހިސާބުން މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުޙައްމަދު ތައުފީޤް، ހުށަހެޅީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.